อยู่ต้งซานปู้น จ๋างแสง หืม อะหยังก่อ เปิ้นฮ้องเพลงน่ะ จ้าง เปิ้นจ้างแต่งเนาะ เออ เปิ้นจ้างแต่ง เปิ้นจ้างแต่ง เออ แต่งคนเดียว ร้องคนเดียว โม่นดี บ่จ้างอันฮ้อง เป๋นหยังอ่ะ โทรมาอี้ก็ดีใจ๋แล้ว เจ้า โมทนา ไหว้สาเจ้า ห้วยม่วงบ้านธิ ห้วยม่วงบ้านธิ เจริญปอน เจ้า สาธุ เจ้า สันทรายหนองจ๊อมเจ้า หนองจ๊อม สันทราย วันนั้น อ๋อ ได้ฟังกั๋น ฟังกั๋น โอ้ จบ 96 โตยไปตี้อัน โตยไป โตยไป อ๋อ ไปอัน เสาหิน เออ เออ ก็โตยไปฟังรถเขียวนะครับ เออ ม่วน เออ ก็เดี๋ยววันนี้จะมีแหมกะ เออ ไปฟังรถเขียวนะ ใค่หัวต๋อนตี้ต้านปั๋นปอนแล้วรถละ บุญเนาะ บุญ เพราะว่าถ้าได้ลงก็ยังบ่หัวเนาะ นั่นกะ โอ้ โชคดี โชคดี ว่าเปิ้นว่าบุญน่ะ เจ้าก็ตึงเจื้อบุญนะเจ้า วันตี้ไปดอยสัพพัญญูหั้นนะ เออ เออ อัน แล้วหามวัน อันไปโฮงบาลอะ ตี้ไปทำบุญหลวงป้อว่า อันดอยสัพพัญญูอะ แล้วก็หามวันไปโฮงบาล ปิ๊กมาขึ้นรถเขียวนะ มาเถิงเลยกาดลมโชคมา รถล้อหลุดอะ เออ ล้อมันหลุดเหลือน็อตตั๋วเดียวอะ มันก็ลง ก็ลง ก็ลง เขาคุยกั๋น เจ้า เจ้าตั้งสติสวดมนต์ สวดมนต์นิ่งไว้ก็เดียว รถก็คัน รถไปยุ่ง ไปยุ่ง ก็เกือบลงข้างตาง แล้วไปจอดอยู่ข้างตางพอดีอะ โอ้ เจ้าตึงเจื้อบุญขนาดเลย ได้ยินต้านอู้เนาะ คือเถิงตั๋วเก่า เออ เออ บุญแต๊นะ ดี เนาะ แต๊ ดีแต๊ โอ้ ดีแต๊แต๊ เจื้อในบุญก็หมั่นปร่ำเป็งไปเรื่อยๆ เน่อ แล้วก็ต้องไหว้พระสวดมนต์ ดี กิ๋นตานไปแล้ว นั่นน่ะ น่ะ ตั้งสติ เออ รถก็จอดด้วยดีอะ บ่เป๋นหยัง สาธุ สาธุ คือรอดปลอดภัย ไปตี้ไหนก็หื้อแคล้วคลาดปลอดภัย บุญตวยปกห่มฮักษาเนาะ เจ้า โมทนา ใค่หัว เออ เออ สายสุดท้าย เจริญปอน สายพระครูเจ้า อ้าว จากตางใด ตางหนองแยงสันทรายเจ้า อ๋อ หนองแยงนี่สันทราย ฟังอยู่เน่อเจ้า เอ๊ะ ต้านพระครู เตียนตี้จะออก นี่เหลียงบ่ได้ยินหาบ่าเดี่ยวหา เออ เปิ้นตึกเดือนตุลานี่นะ อ๋อ ตี้หนองแยง ตี้อันรินคำเรดิโอนี่ ตึกเดือนตุลาคมนี่ เจ้า เดี๋ยวจะตี้ไหนตี้ใหม่ยังใดก็รอฟังเอาเน่อ เจ้า เออ เปิ้นฮับสัญญาณตึกเดือนตุลานี่เต้าอั้นอะ เจ้า ถ้าจะมีตี้ไหนตางใดแหม เฮาก็รอฟังเน่อ เจ้า สาธุ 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 เอาแล้ว เต้าอี้ก่อน พักสาย ถ้าเปิดสายก็ตึงมาอยู่ตลอด ก็อนุโมทนา ก็เดี๋ยวญาติโยมตี้ฟัง FM 91.0 ญาติโยมฟังตางแม่แจ่ม แล้วก็ฟังตาง 103.50 ก็จะไปน้อยใจ๋ เดี๋ยวก็ปิ๊กมาปะกั๋นแถม ขอบคุณตาง 89.5 ตวย บ้านทุ่งเรดิโอ อันนี้เปิ้นก็ฮับสัญญาณตึงวัน ตึงวันตี 3 เป๋นต้นมา หลายคลื่นหลายสถานีเนาะ บ้านทุ่งเรดิโอ 89.5 นี่ฮับสัญญาณตั้งแต่ตี 3 จ๋นเถิงเวลาตี 5 ทุกวัน บ่เว้นวันหยุด เว้นแต่ว่าไฟฟ้ามีปัญหาเครื่องส่งอินเทอร์เน็ต เว้นแต่กรณีเหตุฉุกเฉิน เหตุสุดวิสัย ถ้ามีเรื่องราวฝนตกฟ้าฮ้อง ฟ้าแมบฟ้าคัง อันนี้ก็มีปัญหานะ ก็ขอบคุณหลายคลื่นตี้เข้ามาในต๋อนนี้ โดยเฉพาะตี้แดนดินถิ่นล้านนานี่ก็ขออนุโมทนา เปิ้นได้เพิ่มเวลาขึ้นมาแถมชั่วโมง เวลาตี 4 ตั้งนี้เป๋นต้นไป ปะฟังกั๋นเต๋มอิ่ม 3 ชั่วโมง เถิง 7 โมงปู๊นนะ สำหรับ 103.50 แดนดินถิ่นล้านนา แล้วสถานีตี้ฮับก่อนหน้านี้ก็มี โดยเฉพาะตี้ FM 96 เฮานี้ ก็ขออนุโมทนาบุญกุศลในเจตนาตี้ญาติโยมตังหลายได้ฟังกั๋น 104.50 วัดฝายหิน 100.25 ตี้เมืองฝาง 91.0 แล้วก็ 89.50 ตี 4 ก็มีแหมสองสถานีเพิ่มเข้ามา ตี้ FM 103.50 แดนดินถิ่นล้านนา แล้วก็ตี้ 106.25 มนต์เสียงธรรมแม่แจ่ม เพิ่มเข้ามาแถมสองคลื่น แล้วแถมสักกำประมาณตี 5 ก็เพิ่มเข้ามาแถมหกคลื่น เจ็ดคลื่นเนาะ ตังเวียงป่าเป้า ตังเมืองน่าน ตังบ้านโฮ่ง ตังเมืองลี้ ตังวัดจั๋น ตังเจียงฮาย หลายคลื่นก็จะเริ่มฮับสัญญาณ แล่งขวายก็แล่งมีสถานีเข้ามาฮับสัญญาณนักขึ้น นักขึ้นเนาะ ก็ขออนุโมทนาในกุศลเจตนาของเจ้าของสถานี ผู้อำนวยการ ดีเจ เจ้าหน้าตี้ ผู้ตี้มีส่วนร่วม ตื่นเจ๊าขึ้นมาเปิดสัญญาณฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอบคุณตึง 12 ท่านตี้โทรมา ตี้โทรบ่ตันก็บ่เป๋นหยัง ก็เดี๋ยวเอาไว้รอบสอง แม่ริมสรวงสายตี้นึ่ง สายตี้สองก็ป้อบุญธรรมมีกำถาม ก็เดี๋ยวจะตอบกำถามป้อบุญธรรมเนาะ สายตี้สาม อันนี้ก็แม่พินป่าแดด ฟัง 96 สายตี้สี่ แม่ริมดอนชัย ฟัง 96 สารภีชัยสถาน ศรีบุญเรือง สายตี้หก แม่สายพินตุ้งซ่าน เจ็ด เกตกะลาม แม่จันติ๊บ แปด ป่าจี้ สันป่าตอง เก้า ต้นเปา สันก๋ำแปง 10 ห้วยม่วง บ้านธิละปูน 11 หนองจ๊อม 12 หนองแยง หนองมาตึงสองเนาะ หนองจ๊อม หนองแยง วันนี้ตังหางดงนี่บ่ได้ยินลูเนี่ยเนาะ หางดงดอยสะเก็ด วันนี้ดักแซ็บหอ แม่แตงยังใค่มี เออ แม่ริมมา หางดงใค่มี ก็บ่เป๋นหยัง เปิ้นอาจจะฟัง แต่ว่าเปิ้นโทรบ่ตันบ่ดาย เออ โอกาสหน้า ก็เดี๋ยวช่วงก่อนตี 5 ก็จะเปิดสายแถมกำ ตอบกำถามของป้อบุญธรรม ป้อบุญธรรมหมู่เปิ้ง มีสองกำถาม กำถามแรก เวลาทำบุญอะหยังอะหยังก็ต๋าม ก็จะมีก๋านหยาดน้ำ หยาดไปหาคนต๋ายพ่อง เปิ้นจะได้ฮับกา เวลาหยาดไปแล้วเปิ้นจะป๊นตุ๊กข์ป๊นยาก ทั้งตี้ญาติกับบ่ใจ้ญาติก็ เฮาก็หยาดไป เปิ้นจะได้พร้อมกั๋นก่อ บุญจะเกิดก็เปิ้นฮ้องว่าสัมปันโน ต้องเถิงพร้อม เถิงพร้อมด้วยห้าอย่าง บุญเกิดเถิงพร้อมด้วยห้าอย่าง ก็เดี๋ยวก็จะเอามาเชื่อมกับน้ำหยาดนี่ บุญจะเกิดได้โดยความพร้อมตึงห้าอย่าง เปิ้นฮ้องว่าสัมปันโน เถิงพร้อม เจตนา กาละเทศะ บุคคล แล้วก็ปัจจัยเครื่องตี้เฮาเอาตาน นึ่ง เจตนา สอง กาละ สาม เทศะ สี่ บุคคล ห้า ของตาน อันตี้นึ่ง เจตนา เจตนารวมไปจ๋นเถิงอาก๋าน อาก๋านตานของเฮาเนี่ย อาก๋านหมายเถิงอะหยัง หมายเถิงใจ๋ตวย หมายเถิงกิริยา เฮาเถิงพร้อมด้วยอาก๋านตี้เรียบร้อยก่อ เฮาหื้อตานด้วยความเรียบร้อยก่อ จิตใจ๋เป๋นอย่างใด ก่อนตาน ขณะตาน หลังตาน อันนี้เปิ้นฮ้องว่าเจตนา ถ้าทำสามอย่างนี้พร้อมดี บุญก็เถิง บ่เต้าแต่นั้น ก็จะต้องมีกาละ คือเวลา เทศะ คือสถานตี้ เฮาจั่งว่ารวมกั๋นว่ากาละเทศะ เฮาก็แยกเป๋นสองอย่าง กาละคือเวลา เทศะคือสถานตี้ เฮาตานเวลาถูกก่อ ตานเวลาเหมาะก่อ อย่างกฐินเนี่ยเปิ้นฮ้องว่ากาละทาน กฐินนี่เป๋นกาละทาน เทศะสถานตี้เหมาะสมก่อ เรียบร้อยก่อ เทศะนี่รวมไปเถิงภาชนะตวยนะ ภาชนะตี้ใส่น้ำหยาด ใส่ครัวตาน เหมาะสมดีก่อ เอาวางไว้ดีก่อ เหมาะก่อ คนอินเดียนี่เปิ้นเอาทูนหัวปู้นนะ เปิ้นเอายองหัวปู้นนะ สังเกตเต๊อะ แม้กระทั่งคนตังเจียงตุงเนี่ย เวลาเฮาไปของตานเปิ้นดาขันข้าว เปิ้นเอายองหัวไปนะ ก๋ำไปยองหัวไป เอาไปตาน อันนี้รวมกั๋นไปเลยนะ โดยย่อ บุคคลสัมปทา บุคคลเถิงพร้อม ผู้หื้อเนี่ย เปิ้นฮ้องว่าทายก ผู้ฮับนี่ฮ้องว่าปฏิคาหก ปฏิคาหกก็คือพระเจ้าพระสงฆ์ ตั๋วแทนของสงฆ์ ญาติโยม คนหื้อ อันนี้เป๋นจาใด มีความบริสุทธิ์ มีความตั้งใจ๋ เป๋นอย่างใด แล้วประก๋านสุดท้าย ข้อตี้ห้า คือเครื่องครัวตานเฮาก็ฮิหามาเอง หยาดเหงื่อแรงงาน บ่ได้ฉกชิงวิ่งราว บ่ได้ลักได้จกของเปิ้นมา บ่ได้ก๊าขายสิ่งผิดกฎหมายมา อันนี้ของตานบริสุทธิ์ มาอู้เถิงเรื่องหยาดน้ำนี่ เฮาจะไปติดกับเกื้อกับเรื่องหยาดน้ำนะ หยาดน้ำนี่เปิ้นเป๋นมติ เป๋นเครื่องหมาย เป๋น ฮ้องว่าเป๋นสิ่งแตน แตนใจ๋ของเฮานะ เป๋นเครื่องหมายแตนหยาดน้ำ ตี้จริงของตานของเฮาเนี่ย เปิ้นแปรสภาพไปหมด ตั้งแต่เฮาตั้งใจ๋ดาครัวแล้ว แล้วมานั่งฮับปอนแหม มันซ้ำแน่นใจ๋ หยาดน้ำก็แท่งเข้าไปแถมอีกอะ เปื้อหื้อแท่งเข้าไป หื้อความแล้วใจ๋ แต่ถ้าเวลาวันใดเฮาบ่ได้เกียม บ่ต้องไปเดือดร้อน บางคนเนี่ยใจ๋ติดกับน้ำหยาดหั้นน่ะ บ่มีน้ำหยาดนี่ โอ้ เดือดกั๋นยึกยัก บ่มีก็นิ่งไง บ่มีก็ต้องไปเซาะมา ใจ๋ของโยมนั่นแหละ มณิโชติรโสยถา ก๋ายเป๋นแก้วมณีโชติ วารีวหาสายน้ำ วารีวหาสายน้ำตี้หลั่งไหลหยาดลงไป มีน้ำหยาดก็เอาน้ำใจ๋ของเฮายิ่งใหญ่ เหมือนใจ๋ของเฮา เฮาสมมุตินะ แล้วก็น้ำหยาดนี่เป๋น เฮากึ๊ดในใจ๋แล้วแสดงออกมาตางน้ำหยาด แต่ถ้าเฮากึ๊ดได้ เฮาก็เอาใจ๋ของเฮาเนี่ยเหมือนน้ำหยาดลงไป น้ำใจ๋ของเฮานี้หลั่งลงไปนะ จะได้ฮับหรือบ่ได้ฮับหรือไม่นี่ก็ตอบบ่ได้ ฟันธงบ่ได้ โห แล้วเป๋นจาใดเถิงตอบบ่ได้ แล้วแต่ภพแต่ภูมิตี้เปิ้นไปเกิด คนเฮาบ่ใจ้ว่าต๋ายแล้วจะไปได้ดีหมดหรอก พ่องก็ลงตี้ต่ำ พ่องก็ได้ขึ้นตี้สูง พ่องก็อยู่ธรรมดา นะ อย่างเฮาตังหลาย เฮาอยู่ตวยกั๋นตึงวัน เฮาก็ผ่อ บางคนก็อยู่อย่างนั้น บางคนอยู่ มันบ่เหมือนกั๋นหรอก คนเฮาเนี่ยบ่เหมือนกั๋นน่ะ คนตี้ต๋ายไปแล้วก็บ่เหมือนกั๋น ไปเกิดแต่ละภพละภูมิ บางภพบางภูมิฮับได้ก็ได้ บางภพบางภูมิฮับบ่ได้ ต้องใจ๊กรรมเหียก่อน บางภพบางภูมิเปิ้นก็ อู้ง่ายๆ ยังนักโทษเนาะ ก็มีนักโทษชั้นดี นักโทษชั้นก๋าง นักโทษชั้นเลว นักโทษชั้นต่ำ อันนั้นก็แบบบ่ได้ป๊นง่ายๆ ก็ต้องรอเวลา ต้องใจ๊กรรมใจ๊เวร ต้องใจ๊จาติตั๋วนั้นหื้อเสี้ยงก่อน เถิงจะได้ป๊น แต่สิ่งตี้เฮาทำหื้อเปิ้นนี่มันก็ ญาติโยมตังหลาย เป๋นก๋านสั่งสมบารมีของเฮาตวย ส่วนจะแผ่เมตต๋าหื้อเปิ้น บ่ใจ้ว่ามานั่งกิ๋นน้ำหยาดหรอก บางคนเข้าใจ๋ผิด เวลาหยาดน้ำเปิ้นอ้าปากตวงกิ๋นน้ำหยาด บ่ใจ้ เวลาหยาดน้ำเนี่ย เฮาหยาดใส่สลุง หยาดใส่ก๊อก แล้วเฮาก็ไปหยาดลงดิน หยาดลงดิน หื้อฝากไว้ตี้แม่ธรณีนี้ ธรณีนี้เป๋นพยาน เหมือนพระพุทธเจ้ามาต๋อนตี้เปิ้นผจญมารน่ะ มีก้าพระองค์ต๋นเดียวอะ พญามารมาทั่วทุกสารทิศ ด้วยบุญญาบารมีตี้สั่งสมมา ก็เหมือนน้ำหยาดตี้เปิ้นหยาดแต่ละจาติละจาติ เวสสันดรเปิ้นก็หยาด หยาดน้ำลงดิน หื้อแม่ธรณีจ๋ำบุญจ๋ำบารมีไว้ เถิงตี้นี้มาต๋อนตี้เปิ้นผจญมารเนี่ยก็ เปิ้นก็ปางมารวิชัยอะ คือปางผจญมารเปิ้นเอามือจี๊ลงดินหรอ แม่ธรณีเป๋นพยานเนี่ย มารว่าใผเป๋นพยานในก๋านสร้างบารมีของต้าน มีใผสักคนเนี่ย มารก็บอกว่าเนี่ย หมู่เฮามาหลายเนี่ย แต้นนี้ของเฮา บ่ใจ้ของต้าน พุทธเจ้าว่าอันนี้แต้นนี้เฮาสั่งสมของเฮามาเอง นับภพนับจาติบ่ถ้วน แล้วใผเป๋นพยานเนี่ย นะ แม่ธรณีก็บีบมวยผมกับน้ำหยาดเหล่านั้นแหละ มาท่วมหมู่มารตังหลาย ตี้พระองค์ได้สั่งสมมา ตั๋วน้ำหยาดน้ำตี้ท่วมหมู่มารนั้นคือบารมีของพระพุทธเจ้า มาบารมีมาท่วมหมู่มารตังหลาย หื้อป้ายก๊านไป อันนี้แล้วแต่ภพแต่ภูมิเปิ้นเน่อ นะ อาตมาตอบบ่ได้ ถ้าไปตอบว่าได้ก่า เปิ้นตึงได้ แล้วเฮาไปฮู้ได้อย่างใด เฮาบ่ใจ้ตรัสรู้ มีก้าพระพุทธเจ้าองค์เดียวเท่านั้น ตี้เปิ้นจะฮู้ได้หรือบ่ได้ นะ ของเฮา เฮาอยู่กั๋นไป เฮาก็ทำไป หยาดน้ำนี่มันเปื้อความแล้วใจ๋ เปื้อความสบายใจ๋ ได้หยาดน้ำไปแล้ว นะ จะป๊นตุ๊กข์ป๊นยากนั้นก็แล้วแต่เปิ้นอะ แล้วแต่บุญแต่กรรมของญาติปี้น้องตี้ต๋ายไปน่ะ พ่องทำกรรมหนักก็นานป๊น เนี่ย ถ้าทำกรรมดี ก็อย่างกับนักโทษนะครับ ทำดีก็ป๊นเวยอะ เนี่ย เดี๋ยวเมินเปิ้นก็ลดโต้ษหื้อ แต่ถ้าทำกรรมหนักไปแถมก็แท่งเข้าไปแถมก็บ่ได้ป๊นง่ายๆ นะ อันนี้ก็บ่มีก็บ่เป๋นหยัง จะไปเดือดร้อนฮ้อนใจ๋กับน้ำหยาด บางทีอย่างเตื้อไปหันบางงานมีน้ำหยาดนี่ โอ้ เดือดกั๋น เซาะหากั๋น บ่มีก็บ่เป๋นหยัง ก็ดักนิ่งหั้นเหีย บ่ถ้าไปเดือดไปร้อนไปเอิ้นหา บ่มี บ่ใจ้ว่าบ่ได้บุญหรอก โอ้ บ่ได้หยาดน้ำแล้ว บ่ได้บุญ มันบ่ใจ้ บุญได้ตั้งแต่เฮาดาครัวแล้ว อย่างตี้บอกนั่นน่ะ บุญได้ตั้งแต่เขียนจื้อใส่ซอง บุญได้ตั้งแต่สตาร์ทรถเครื่องไปกาด บุญได้ตั้งแต่แจ่ข้าวแล้ว บุญได้ตั้งแต่ไปเกาะต๋องมาห่อข้าวต้มขนมมาแป๋งสวย บุญได้อันนี้ ก่อนตานเปิ้นได้ตั้งแต่นี้แล้ว นะ อันนี้ก็ขออนุโมทนา ถามมาก็ตอบไป ต่อไป คำถามต่อไป เวลาเตสน์ธรรมศพ หน้าศพ นำหน้าศพ ก็แล้วแต่บางบ้าน บางบ้านก็บ่มี บางบ้านก็ถือว่าเอาคนเฒ่า ถ้าคนเฒ่าก็เตสน์ธรรมนำหน้า คนหนุ่มบ่เตสน์ อันนี้ก็แล้วแต่เนาะ บ่เป๋นมาตรฐานสากล บ้านใดบ้านนั้น บ้านนั้นเปิ้นเยียะอย่างอั้นก็จูเอาเปิ้นนั้นน่ะ เปิ้นเยียะอย่างอั้น บ้านเฮาบ่เยียะ เฮาก็บ่ถ้าไปว่าหื้อเปิ้นน่ะ เปิ้นเยียะก็แล้วแต่เปิ้น บ้านเฮาจะทำก็แล้วแต่ อันนี้ฮีตฮอยบ่เหมือนกั๋น บ่เป๋นสากลเนาะ แต่เฮามาผ่อ เวลาเฮาผ่อโทรทัศน์ งานพระราชทานเพลิงศพ งานถวายพระเพลิงพระบรมศพนี่เปิ้นก็มีเหรอ เปิ้นก็มีเอาสมเด็จพระราชคณะเตสน์เตสนาธรรมนำหน้า ก็คือว่าเอาพระธรรมนำหน้า คือสอนคนเป๋น เปื้อจะหวังอานิสงส์ไปสู่คนต๋าย เนี่ย อันนี้นะ ศรัทธาญาติโยม เป๋นมติ เป๋นมติว่าพระธรรมนำหน้า อย่างเฮาตังหลายอะ ก็เผี้ยวตางหื้อก่อน ก่อนเฮาจะเตียวอะ แป๋งตางหื้อมันเป่ง กำมาอั้นก็อุก มันจะอุก พระธรรมนี่หมายถึงปัญญา ปัญญาก็คือดาบสะหลีกั๋นใจ๋ ดาบสะหลีกั๋นใจ๋ก็จากก๋านได้เจริญภาวนา ก๋านสั่งสมบารมี เผี้ยวตาง เผี้ยวตางหื้อมันโล่ง นะ หื้อมันโล่ง บ่หื้อมันอุก ตางตี้ดีทำเมื่อต๋อนมีชีวิตอยู่ เนี่ย เฮาฮู้เฮาหันเอง เฮาจะไปรอหื้อเอาตุ๊เจ้าพระสงฆ์ไปนั่งเตสน์ธรรมนำหน้า ไปรอวันนั้น มันแล้วใจ๋กั๋น แล้วใจ๋คนอยู่ แล้วใจ๋คนเป๋น แต่ถ้าถามว่าจะอานิสงส์เถิงคนต๋ายก่อ เถิงก้าบ่เถิงก้า อันนี้ก็บ่ฮู้แหม อาตมาบ่สามารถตอบได้ แต่คือเมื่อเฮาหันอย่างอั้นแล้ว ก็คือแล้วใจ๋คนอยู่นั่น เออ เปิ้นจะเยียะอย่างอั้น แล้วใจ๋ เออ ทำแล้วก็โล่งอะ ถ้าบ่ได้ทำก็ขำใจ๋ ก็บ่เสียหายหยังเนาะ ก็ทำไปเต๊อะ ก็ทำไป ตางตี้ดีทำเมื่อต๋อนเฮามีชีวิตอยู่ ทุกคนทำเอง อย่างตี้บอกนั่นน่ะ เฮาจะไปรอหื้อต๋ายแล้วเฮามาตานนี่มันบ่ได้ เขาจะกึ๊ดเถิงเฮาเหียกี่วัน เฮาตานเอง เฮาใค่เอาพระธรรมนำหน้า เฮามานั่งฟังธรรมคนเดียวนี่ อย่างญาติโยมก็เปิดวิทยุนี่ก็เหมือนเดียวกั๋น เอาพระธรรมนำ เฮาจะไปรอหื้อนอนในร่องแล้วก็เปิ้นไปเตสน์นำ แล้วก็มันจะบ่ฮู้เรื่องหยังอะ อยู่ในร่องปู๊น เออ หูก็บ่ได้ยิน เอา อะหยังก็บ่ฮู้แล้ว ปากก็บ่อู้ หูบ่ได้ยิน ตั๋วก็บ่ต้วงบ่ติ๊งหยังแล้ว อยู่ในร่องปู๊นแล้ว แต่ตี้เปิ้นเอามาเยียะมาทำคือสอนคนอยู่ว่า เออ คนเฮาตี้สุดมา ก็จะต้องมีพระธรรมเนี่ย พระธรรมกำสอนเนี่ยนำหน้าไป นะ อันนี้ก็ถามว่าจะไปสวรรค์หมดกา อี้ก็บ่เสมอไปนะ บ่เสมอไป กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ก็แล้วแต่บุญแต่กรรมของคนนั้น ของคนต๋ายนั้นนะ ส่วนญาติปี้น้องตี้อยู่ตังหลังก็เพียงแต่อุทิศกุศลหื้อเต้าอั้น ส่วนจะไปภพภูมิใด ก็แล้วแต่คนต๋ายทำขณะตี้เป๋นมนุษย์นะ ถ้าขณะตี้เป๋นมนุษย์เนี่ยบ่ดีเสี้ยงอย่างอะ ลูกหลานตานหื้ออยู่ตังหลังตานหื้อตึก แต่ว่าอยู่ในภพภูมิตี้ฮับบ่ได้ ก็บ่สามารถจะได้ ถามว่าอานิสงส์หมู่นั้นมีไหน แล้วเฮาตานไปก็เสียเวลาก้าต้าน บ่เสียเวลา ถ้าเปิ้นป๊นเมื่อใด เปิ้นก็ไปเสวย ก็เหมือนเฮาตังหลายฝากเงินธนาคารน่ะ ฝากรายปี๋อะ บ่สามบ่สี่ไปเบิกมาใจ๊เตื้อก็บ่ได้ ต้องรอ พ่องก็ฝาก 10 ปี๋ ฝาก 15 ปี๋ ถ้าเถิงเวลาก็มาได้อะ มาเสวยอะ แต่ว่าช่วงนั้นก็ต้องสั่งสมไปเรื่อยๆ นะ เนาะ อันนี้ก็ฝาก โอ้ ก็อู้จ๋ากั๋นก็ปอดีเวลาพอดี 4 โมงจะเกิ่งแล้วเหรอ ไวเหมือนกั๋น ฮู้เวลาเนี่ยเนาะ เอ้า มาอู้ธรรมะ อู้ธรรมะต่อเนาะ ศรัทธาญาติโยมก็เดี๋ยว ญาติโยมตี้ฟังตาง 91 ฟังตาง 103.50 ฟังตางแม่แจ่มปู๊นก็ ใก้จะ 5 โมงก็ก้อยโทรมาเนาะ ญาติโยมเนาะ ญาติโยมต้านตังหลาย ก๋านหมั่นฝึกฝนอบรมตั๋วเองหื้อเป๋นผู้ตี้มีคุณธรรมเนี่ย ก็เป๋นวิถีของนักปราชญ์บัณฑิต ตี้จะทำหื้อเป๋นคนดี ขึ้นจื้อว่าคนดี ก็ย่อมเป๋นตี้ปรารถนาของกู้คน คนตี้เป๋นคนดี ก็เพราะว่ามีคุณงามความดี แต่คุณงามความดีในชีวิตจะมีขึ้นได้ ก็จะต้องเริ่มต้นจากก๋าย วาจ๋า ใจ๋ตี้สะอาดบริสุทธิ์ โดยต้องเริ่มจากใจ๋ตี้สงบนิ่ง ตี้มีความเมตต๋า มีความปรารถนาดี เนื่องจากใจ๋ตี้เฮาอบรมบ่มมาจากก๋านเจริญสมาธิภาวนา เป๋นใจ๋ตี้ตั้งมั่น ใจ๋ตี้ละเอียด สามารถรองรับธรรมะตี้ละเอียดลึกซึ้งเข้าไป แล้วก็เป๋นเหตุหื้อเฮาเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ก่อนหน้าตี้โพธิสัตว์เจ้าตี้ได้เล่าไปเมื่อต๋อนตี้แล้ว ก่อนตี้เปิ้นจะมาเป๋นสุเมธดาบส เปิ้นได้สร้างบารมีมา เปื้อจะปรารถนาพุทธภูมิ เปิ้นได้บำเพ็ญบารมีมาเนี่ย ช่วงแรกโดยตี้ตั้งความปรารถนาไว้ในใจ๋เถิงเจ็ดอสงไขย เริ่มจากก๋านตี้เปิ้นปาแม่เดินทางข้ามมหาสมุทร ไปก๊าไปขายต่างแดน แต่ว่าถูกคลื่นใหญ่โหมกระหน่ำใส่เฮือ กระทำหื้อเฮืออับปาง เฮือล่มระหว่างตาง ลูกเฮือตังหลายก็จ๋มน้ำต๋ายกั๋นพ่อง โดนป๋าทะเลกิ๋น ส่วนต้านก็บ่ยอมก๊าน ได้แบกแม่ ได้แบกแม่แล้วก็ตั้งปรารถนาว่า หากว่าเฮาป๊นตุ๊กข์แล้ว เฮาจะปาสรรพสัตว์ตังหลายหื้อป๊นจากก๋องตุ๊กข์ไปตวย ด้วยความเป๋นลูกยอดกตัญญูของต้าน ก็เยียะหื้อนางมณีเมขลาได้จ้วยขึ้นฝั่งได้อย่างปลอดภัย เหมือนในชาดกตี้จื้อว่ามหาชนกอย่างเดียวกั๋น ตั้งแต่นั้นมาต้านก็ได้ตั้งปณิธาน คือตั้งใจ๋ว่าจะบำเพ็ญบารมีเรื่อยมา แต่ก็ยังบ่บอกใผ จ๋นเวลาผ่านไปเจ็ดอสงไขย มีความมั่นใจ๋นักขึ้น สร้างความดีต่อเนื่อง จากนั้นเปิ้นก็เปล่งกำอู้หื้อคนตังหลายฮู้ว่าตั๋วต้านมีความปรารถนาอันยิ่งใหญ่ ตี้จะปาสรรพสัตว์ตังหลายหื้อป๊นจากก๋องตุ๊กข์ ก็เลยบำเพ็ญบารมีกู้อย่าง บางจาติก็เอาชีวิตเป๋นเดิมพัน ทำความดีอะหยังก็ประกาศหื้อคนฮู้ว่า ตั๋วเก่าปรารถนาจะรื้อขนสัตว์ตังหลายเข้าสู่นิพพาน แล้วผาถนาขอเป๋นพระพุทธเจ้าในอนาคตกาลในภายภาคหน้า เปิ้นทำอย่างอี้บ่ใจ้ปี๋สองปี๋ ญาติโยม ซ้ำทำไปอย่างเอี้ย เถิงเก้าอสงไขย กำว่าอสงไขยนี่แปลว่านับบ่ได้ ผู้ฮู้ได้อุปมาว่าฝนตกครั้งใหญ่ในจักรวาลตกต่อเนื่องกั๋น บ่ได้หยุดเลย 3 ปี๋ จ๋ำนวนหยาดน้ำฝนตี้ตกทั่วจักรวาล 3 ปี๋เนี่ย ประมาณนึ่งอสงไขยอะ ยาวนานขนาดไหนญาติโยม โดยใจ๋ตี้ยิ่งใหญ่ของโพธิสัตว์เจ้า เปิ้นผ่อว่าบ่เหลือบ่เกินวิสัยตี้เปิ้นจะทุ่มเททำ บ่ว่าเลือดเนื้อ บ่ว่าชีวิตก็อุทิศตานได้ ขอเพียงแต่ได้บรรลุสัมมาสัมโพธิญาณ เมื่อระยะเวลาจากก๋านตี้เปิ้นได้กึ๊ดในใจ๋แล้วก็ประกาศหื้อคนตังหลาย รวบรวมแล้วตึงหมดเป๋น 16 อสงไขย เมื่อมาเถิงจาติตี้เปิ้นเป๋นสุเมธดาบส ก็เป๋นจาติตี้สำคัญนะ ตี้เล่าหื้อญาติโยมฟังก่อนหน้าตะกี้ เพราะเป๋นจาติตี้เปลี่ยนแปลงจากโพธิสัตว์ ตี้ยังบ่เตี้ยงแต๊แน่นอน มาเป๋นนิยตะโพธิสัตว์ นิยตะก็คือว่าแน่นอนนะ จะได้เป๋นพระพุทธเจ้าแน่นอนในอนาคตกาล เปิ้นเป๋นฤๅษี บำเพ็ญตบะแก่กล้ามีฤทธิ์ แต่เปิ้นจะบำเพ็ญขันติบารมี โดยใจ๊ตั๋วเก่านอนราบไปกับปื๊น แต่ยังบ่สำเร็จเสร็จทัน พระทีปังกรพระพุทธเจ้าพร้อมกับสาวกตังหลายมาเถิง เปิ้นก็ใจ๊สรีระร่างก๋ายนอนราบกับพื้น อาราธนาพุทธเจ้าทีปังกรหื้อเหยียบพระบาทลงในก๋ายของต้าน เปื้อจะข้ามตางตี้ยังแป๋งบ่แล้ว อันนี้เปื้อบ่หื้อเท้า บ่หื้อพระบาทของพุทธเจ้าทีปังกรได้เปื้อนขี้เปอะ พระพุทธเจ้าทีปังกรหันสุเมธดาบสแล้ว พระองค์ก็พยากรณ์ว่า เออ นับจากนี้สี่อสงไขยป๋ายแสนมหากัปเนี่ย สุเมธดาบสนี่จะได้เป๋นพระพุทธเจ้า จื้อโคตมะ เมืองตี้เกิดเปิ้นบอกชัด ป้อแม่เป๋นใผ นะ หลังจากตี้ต้านได้ฮับพุทธพยากรณ์แล้ว เป๋นธรรมดาของโพธิสัตว์ เปิ้นก็จะตรวจพิจารณาว่าจะต้องบำเพ็ญอะหยัง ทำดีอะหยัง เปื้อจะได้ตั้งใจ๋ทำต๋ามความปรารถนา สุเมธดาบสฤๅษี เปิ้นก็ใจ๊อภิญญาสมาบัตินึกจาติตั๋วเก่า สอนตั๋วเก่าว่า ก๋านเกิดตี้จะได้สร้างบุญบารมีได้เต๋มตี้เนี่ย จะต้องใจ๊ก๋ายมนุษย์เต้าอั้นน่ะ ก๋ายมนุษย์เต้าอั้น นะ ตี้ยังอยู่ในไตรลักษณ์ ต้องเกิดขึ้นตั้งอยู่ดับไปหันชัดกว่าก๋ายอื่น ถ้าเป๋นเตวดา เป๋นพระอินทร์ เป๋นพระพรหมก็บ่หันไตรลักษณ์ เดรัจฉานบางจ๋ำพวกก็เพียงแต่ใจ๊จาติเกิดเต้าอั้น แต่มนุษย์เฮาเนี่ยหันชัดกว่า ก๋ายนี้อยู่ในเวลาช่วงนึ่ง อยู่ด้วยอาหาร อาศัยปัจจัยสี่เป๋นของหล่อเลี้ยง หากขาดสิ่งหมู่นี้แล้วเนี่ย ร่างก๋ายย่อมดำรงอยู่บ่ได้ ถ้าไปเกิดแล้วก็ขาดปัจจัยสี่ ขาดอาหาร ขาดเครื่องนุ่งห่ม บ่มีตี้อยู่อาศัย บ่มียาฮักษาโรค วันเวลาตี้อยู่ก็มีอย่างจ๋ำกัด ชีวิตแสนสั้นในช่วงเวลาสั้น เถิงก๋ำลังก๋าย ก๋ำลังสติปัญญาก็ต้องหมดไปกับก๋านตี้จะต้องแสวงหาปัจจัยสี่ เปื้อจะนำมาเลี้ยงจีวิตตี้สำคัญ ต้านบ่ได้ปรารถนาจะบรรลุธรรมเพียงผู้เดียว แต่ปรารถนาจะขนสรรพสัตว์ตังหลายหื้อข้ามป๊นจากวัฏสงสาร เข้าสู่ฝั่งพระนิพพาน ก๋านได้ลื้อขนสัตว์ไปสู่ฝั่งพระนิพพาน ก็ต้องมีตั๋วจ้วย ถ้าเป๋นสมัยเดียวนี้ บ่าเดี่ยวนี้เปิ้นฮ้องต้องมีทีมงานจ้วยกั๋น อย่างรายก๋านวิทยุเนี่ย ออกอากาศคนเดียวก็บ่ได้ ต้องมีทีมงาน ต้องมีช่างเทคนิค ต้องมีไฟฟ้า ต้องมีไมค์ ต้องมีอินเทอร์เน็ต ต้องมีคนสังเกต อันนี้เปิ้นฮ้องว่าทีมงานจ้วยกั๋น แต่ละคลื่น แต่ละสถานี และเฮาตังหลายก็เหมือนกั๋น ต้องจ้วยกั๋น เผยแผ่พระพุทธศาสนา ขยายกว้างขวางไปสู่คนตังหลาย แล้วก็ในระหว่างตางของก๋านสร้างบารมี ก็ต้องมีทุน มีเสบียง เปื้ออาศัยในก๋านหล่อเลี้ยงจิตใจ๋ หล่อเลี้ยงบริวาร อันนี้ต้องฮ้องว่าต้องมีตึงทีมงาน ต้องมีทุน มีทีม มีทุน เถิงจะทำได้ อย่างเฮาตังหลาย เฮาฟังรายก๋านตึงวันตึงวันน่ะ มีทีมงานเฮาก็บ่ได้ฟัง บ่มีทุน บ่มีผู้สนับสนุนรายก๋าน บ่มี ถ้าเป๋นวิทยุธุรกิจก็ว่า บ่มีสปอนเซอร์ก็อิด คลื่นธรรมะบ่มีคนฟังก็อิด จะไปเตสน์ไปอู้หื้อใผ ถ้าบ่มีคนฟัง ถ้ามีคนฟังก็มีก๋ำลังใจ๋ ก๋านงานทำบุญอะหยังตี้ไหน ญาติโยมเขาก็ไปทำบุญ ก็มาอั้นก็เฮาจะเผยแผ่ศาสนาไปบ่ได้ ต้องอาศัยหลายๆ อย่างจ้วยกั๋น เถิงจะกว้างขวาง ทุนก็คือบุญ เป๋นเสบียง ทำอย่างใดเถิงจะได้มา ศรัทธาญาติโยม เฮาก็ตรวจผ่อ เฮาก็พิจารณา นะ ในตี้สุดก็ฮู้ว่า ญาติโยมเขาเสียสละก๋านหื้อเป๋นตาน ทำหื้อเกิดเสบียงเป๋นบุญ ถ้าขาดตานะบารมีแล้ว เสบียงก็บ่มี ตานเนี่ยเป๋นเสบียงบุญ จะเกิดได้ก็ต้องแสวงหา บางทีก็ทำมาด้วยความยากลำบาก ต้องเสียเวลา ก๋ำลังก๋าย ก๋ำลังสติปัญญา โดยเฉพาะอย่างยิ่งก๋านหื้อ ก๋านเสียสละ นะ ก๋านทำความดี นะ บารมีเนี่ย ศรัทธาญาติโยม เป๋นบารมีตี้ข้อแรกคือตานะบารมี ถ้าเฮาขาดตานะบารมีแล้วก็เสียเวลา ก๋ำลังก๋าย ก๋ำลังสติปัญญาไปกับก๋านหาปัจจัยตังสี่ เวลาในก๋านบำเพ็ญบารมีอย่างอื่นก็ลำบาก ก๋ายนี่ก็ถูกจ๋ำกัดด้วยไตรลักษณ์ ถูกจ๋ำกัดด้วยเวลา ถ้าเฮาบ่เฮ่งฮีบทำบ่าเดี่ยวนี้แล้ว เวลาก็เสี้ยงไป หายไป อายุเฮาก็เฒ่าแก่ไป เฮาจะไปรอว่า เออ กะเดี่ยวก่อน กะเดี่ยวก่อน หัวเข่ามันก็หลุก็หล่อนไปติ๊กๆ ชีวิตตี้เฮาอยู่บนโลกนี้ มีชีวิตอยู่อย่างจ๋ำกัด เฮาจะต้องบอกต้องสอนตั๋วเก่าว่า เฮาจะบำเพ็ญบารมี เหมือนกับหม้อตี้คว่ำ คายน้ำออกหื้อหมด สละ นะ อันนี้ก็ต้องพิจารณา ตี้บอกว่าคว่ำออกหมดก็หมายถึงว่าเฮาบ่ติดใจ๋สงสัยอะหยังอะ เฮาตานก็ตานไป เฮาหื้อก็หื้อไป เฮาสละ เฮาก็สละไป นะ ศรัทธาญาติโยมท่านผู้ฟัง 4 โมงกับ 39 นาที โอ้ โวย เวลาโวยเนาะ ก็อาตมาภาพก็อู้จ๋าสนทนา อู้ธรรมะหื้อญาติโยมมาก็หันว่าเวลาปอสมควร ต่อไปนี้ก็จะได้เปิดสายแหมช่วงนึ่ง อันนี้ก็ตัง 91 ก็เข้ามาเลย